ញុំព្រះករុណាខ្ញុំបាទក្រិត្យាសូមថ្វាយបង្គំព្រះធរណុធរៈទាំងអស់ណាដែលគោរពនិងបដិបត្តិយ៉ាងខ្ជាប់ខ្ជួននៅព្រះធម៌របស់ព្រះសម្មាសម្ពុទ្ធព្រះបរមគ្រូនិងបងប្អូនជនរួមជាតិទាំងឡាយដែលស្រឡាញ់សិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យប្រិយមិត្តជាទីគោរពរាប់អាននៅពេលប្រឈមមុខនឹងបញ្ហាក្នុងការតទល់ជាមួយរបបផ្ដាច់ការអ្នកខ្លះអាចវិលទៅរកការចុះញោមដោយស្ងាត់ស្ងាត់អ្នកខ្លះទៀតដោយមើលពុំឃើញថាគេអាចសម្រេចលទ្ធិប្រជាធិបតេយ្យបានភ្លាមៗក៏សន្និដ្ឋានថាគេត្រូវតែទទួលយកអ្វីដែលហាក់ដូចជារបបផ្ដាច់ការអចិន្ត្រៃយ៍មួយជាមួយនឹងសេចក្តីសង្ឃឹមទៅលើការផ្សះផ្សាការសម្របសម្រួលនឹងការចរចាដែលគេអាចស្រោចស្រង់លក្ខណៈល្អខ្លះហើយបញ្ចប់អំពើខុសខើបានប្រសិនបើគេមើលសើសើដោយគ្មានមធ្យោបាយផ្សេងទៀតការគិតបែបនេះហាក់ដូចជាសមរម្យដែរគួរយើងដឹងថាការតស៊ូប្រឆាំងនឹងរបបផ្ដាច់ការខុសខើមិនមែនជាការងាយស្រួលទេដូច្នេះទើបមានអ្នកខ្លះសង្ស័យថាហេតុអ្វីបានជាគេត្រូវដើរតាមផ្លូវតស៊ូនេះជាចាំបាច់ហើយអ្វីបានជាគេមិនយោគយល់រោគចរចារោគផ្លូវដើម្បីបញ្ចប់របបបដិការសន្សំសន្សំហើយអ្វីបានជាអ្នកប្រជាធិបតេយ្យមិនអាចអំពាវនាវឲ្យពួកបដិការមានចិត្តមនុស្សធម៌ហើយពន្យល់ឲ្យអ្នកទាំងនោះបន្ថយការជិះជាន់របស់គេបន្តិចម្ដងបន្តិចម្ដងហើយទីបំផុតឈានទៅរកការអនុវត្តលទ្ធិប្រជាធិបតេយ្យអ្នកខ្លះយល់ថាពួកបដិការសប្បាយចិត្តនឹងដកខ្លួនពីស្ថានភាពលំបាកដែលប្រទេសជាតិពលប្រទេសប្រសិនបើពួកនេះទទួលបានការលើកទឹកចិត្តឬក៏ផលប្រយោជន៍ណាមួយគេវិនិច្ឆ័យថាគេអាចឲ្យពួកបដិការនៅការដោះស្រាយឈ្នះឈ្នះមួយដែលគូបតិបៈទាំងអស់ទទួលបានចំណេញរៀងរៀងខ្លួនគេអាចនឹកថាគ្រោះថ្នាក់នឹងការឈឺចាប់នៃការតស៊ូបន្តប្រហែលមិនមែនជាការចាំបាច់ទេប្រសិនបើពួកប្រឆាំងយល់ព្រមដោះស្រាយទំនាស់ដោយសន្តិវិធីតាមការចរចានោះតើការនេះមិនប្រសើរជាងការតស៊ូដ៏លំបាកលំបិនតាមរយៈការតស៊ូអហិង្សាឬក៏សង្គ្រាមយោធាទេឬយ៉ាងណាអ្វីត្បិតតែការចរចាជាឧបករណ៍មានប្រយោជន៍មួយក្នុងការដោះស្រាយបញ្ហាទំនាស់ប្រភេទខ្លះគឺគេមិនត្រូវទាត់ចោលការចរចាទេក្នុងករណីណាដែលវាសមរម្យដំណោះស្រាយដែលលេចចេញពីការចរចារវាងគណៈកម្មការសហជីពនិងម្ចាស់សហគ្រាសមានលក្ខណៈខុសពីទំនាស់ពាក់ព័ន្ធនឹងវត្តមានបន្តនៃរបបផ្ដាច់ការដ៏ខុសខើឬក៏ការបង្កើតឲ្យមានសេរីភាពនយោបាយនៅក្នុងប្រទេសមួយនៅពេលដែលគេត្រូវដោះស្រាយបញ្ហាគ្រឹះសំខាន់សំខាន់ពាក់ព័ន្ធទៅនឹងគោលការណ៍នយោបាយគោលការណ៍សាសនាគោលការណ៍លទ្ធិសេរីភាពមនុស្សឬក៏អនាគតទាំងមូលនៃការអភិវឌ្ឍសង្គមកិច្ចចរចាពុំអាចផ្ដល់នៅដំណោះស្រាយដែលជាទីពេញចិត្តសម្រាប់គូភាគីទាំងសងខាងនោះឡើយចំពោះបញ្ហាជាគ្រឹះខ្លះគេពុំអាចទទួលយកការសម្របសម្រួលបានទេមានតែការផ្លាស់ប្ដូរអំណាចទៅឲ្យពួកប្រជាធិបតេយ្យទេដែលអាចការពារបញ្ហាគ្រឹះបានការផ្លាស់ប្ដូរនេះនឹងកើតមានឡើងបានតាមរយៈការតស៊ូពុំមែនតាមកិច្ចចរចាឡើយគឺថាការចរចាមិនមែនជាមធ្យោបាយជាក់ស្ដែងដើម្បីរំលំរបបបដិការខ្លាំងក្លានិងខុសខើនោះទេក្នុងករណីដែលក្រមប្រជាធិបតេយ្យពុំមានកម្លាំងប្រឆាំងដ៏ស្វិតស្វាញទេនោះក្នុងករណីបច្ចុប្បន្ននេះដែលគណៈបក្សសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋច្បាស់ក្នុងខ្លួនថាគេជាអ្នកឈ្នះឈ្នះនោះកិច្ចចរចាមិនមែនជាជម្រើសឡើយព្រោះពួកបដិការអាយ៉ងយួនច្បាស់ជាមិនព្រមទទួលចរចាទេប្រសិនបើពួកគេពិតជាខ្លាំងមែនហើយអាចទប់ទល់នឹងការផុសផុលប្រឆាំងរបស់ប្រជាពលរដ្ឋបាននោះក៏ប៉ុន្តែពួកគេបានឃើញច្បាស់នឹងផ្នែកពួកគេហើយថាប្រជាពលរដ្ឋខ្មែរមិនអាចទុកចិត្តរស់នៅក្រោមរបបរបស់ពួកគេតទៅទៀតឡើយគឺទុកចិត្តបដូរជីវិតដើម្បីតស៊ូធ្វើឲ្យតតែមានការផ្លាស់ប្ដូររបបបានសម្រេចគណៈបក្សសង្គ្រោះជាតិបានបង្ហាញទង្វើរបស់ខ្លួនក្នុងការបោះឆ្នោតមិនសេរីមិនយុត្តិធម៌ក៏ដោយក៏នៅតែជាអ្នកឈ្នះឆ្នោតដែរដោយសារតែមានការគាំទ្រពេញទំហឹងពីប្រជាពលរដ្ឋខ្មែរមួយនគរហើយសហគមន៍អន្តរជាតិក៏មិនទទួលស្គាល់លទ្ធផលលួចបំបត្តិឆ្នោតរបស់គោចូបឬរដ្ឋាភិបាលមិនគ្រប់លក្ខណៈថ្មីថ្មីរបស់ហ៊ុនសែនដែរទោះបីជាមានការប្រថាប់ត្រាពីស្ដេចផែនស្គរក្តីប៉ុន្តែចាប់ពីថ្ងៃដែលគណៈប្រជាអង្គុយតុចរចាជាមួយពួកអាយ៉ងមក
ប្រជាពលរដ្ឋនិងអ្នកគ្រប់គ្រងចាប់ផ្ដើមមានការខកចិត្តយ៉ាងខ្លាំងទី1ព្រោះការខាតពេលវេលាខាតបង់កម្លាំងកាយខាតថវិកាក្នុងការរួមចាំប្រតិកម្មវិជ្ជមានរបស់មេដឹកនាំគណៈបកប្រឆាំងទី2ព្រោះមិនយល់អំពីអរិយាប័ត្រប្រែប្រួលរបស់មេដឹកនាំគណៈបកប្រឆាំងក្នុងការអះអាងថាខ្លួនគោរពឆន្ទៈរបស់ពួកគាត់គឺរបស់បងប្អូនប្រជាពលរដ្ឋខ្មែរទី3នៅរួមចាំតែភ្លើងខៀវពីមេដឹកនាំគណៈបកប្រឆាំងក្នុងការធ្វើមហាបាតកម្មមែនទែនឲ្យបានជោគជ័យប្រជាពលរដ្ឋមានការសង្ស័យពីមូលហេតុពិតនិងឆន្ទៈពិតរបស់មេដឹកនាំគណៈបកប្រឆាំងដែលបាននឹងកំពុងតែបង្ហាញនៅភាពទន់ខ្សោយរបស់ខ្លួនក្នុងការប្តេជ្ញាចិត្តតស៊ូមិនព្រមទទួលលទ្ធផល 55កៅអីហើយបែរជាងាកទៅរកការទាមទារយកកៅអីជាប្រធាននិងអនុប្រធានសភាទៅវិញដែលជាទង្វើធ្វើឲ្យទាំងប្រជាពលរដ្ឋខ្មែរទាំងក្នុងទាំងក្រៅស្រុកនិងសហគមន៍អន្តរជាតិចាត់ទុកថាជាចិត្តសាវ៉ាក្នុងការយល់ព្រមចុះចាញ់គណៈបកកុម្មុយនីស្តប្រជាជនកម្ពុជាគឺព្រមប្រថាប់ត្រាឲ្យពួកអាយ៉ងកាន់អំណាចសង្កត់សង្កិនប្រជាពលរដ្ឋខ្មែរតទៅទៀតមុនពេលបោះឆ្នោតកម្លាំងនៅគណៈបកប្រជាជនកម្ពុជាប្រជុំមុខគឺគណៈបកប្រឆាំងសង្គ្រោះជាតិប៉ុន្តែកម្លាំងសង្គ្រោះជាតិនេះ បានក្លាយជាកម្លាំងសង្គ្រោះចោលប្រងទាំងនឹងចូលទៅរួមរស់ជាមួយចោលដោយបោះបង់និងជន់ឈ្លីឆន្ទៈប្រជាពលរដ្ឋតែម្ដងជាកុសលដែរដែលឆន្ទៈប្រជាពលរដ្ឋនៅតែរឹងមឹងដដែលគឺមិនព្រមចុះញោមការគម្រាមតាមផ្លូវអាវុធពីសំណាក់ពួកអាយ៉ងទោះបីពួកនេះរាយបន្លាលួសបិទបាំងផ្លូវចរាចរណ៍រំខានយ៉ាងណាក៏ដោយការរីតបនិងពាត់ក្រុងដោយបន្លាលួសគឺមិនមែនទប់ទល់នឹងកម្លាំងរបស់គណៈបកប្រឆាំងទេ គឺពិតជាទប់ទល់នឹងកម្លាំងប្រជាពលរដ្ឋតែម្ដងព្រោះពួកគេអាចកំចាត់កម្លាំងរបស់ពួកគណៈបកប្រឆាំងដែលកំពុងតែនៅក្នុងកណ្ដាប់ដៃគេស្រាប់នោះតែមួយប៉ព្រិចផ្នែកតែប៉ុណ្ណោះដូច្នេះកម្លាំងដែលពួកអាយ៉ងដឹងថាត្រូវតែប្រឈមមុខពិតប្រាកដនោះគឺពិតជាកម្លាំងប្រជាពលរដ្ឋខ្មែរនេះតែម្ដងឯមូលហេតុដែលប្រជាពលរដ្ឋមិនយល់ព្រមឲ្យគណៈបកប្រឆាំងចរចាជាមួយគណៈបកប្រជាជនកម្ពុជាគឺមានបួនប្រការទី1 គឺឲ្យរោគយុតិធម៌ដល់សម្លេងឆ្នោតរបស់គាត់ទី2គឺព្រោះរបបហ៊ុនសែនជារបបនៃរដ្ឋអំណាចនិងរដ្ឋាភិបាលមួយដែលប្រជាពលរដ្ឋចង់ឲ្យរលាយរូបពីកម្ពុជាទី3ព្រោះរដ្ឋអំណាចនិងរដ្ឋាភិបាលនេះបានធ្វើឲ្យប្រជាពលរដ្ឋរងទុក្ខវេទនាបាត់សិទ្ធិបាត់ដីបាត់អាជីវកម្មប្រចាំជីវិតត្រូវធ្វើចំណាក់ស្រុកដើម្បីរស់ទី4 គឺព្រោះរដ្ឋអំណាចផ្ដាច់ការនេះបានធ្វើឲ្យបាត់ទឹកបាត់ដីបាត់កោះបាត់ភ្នំបាត់បៃតិកភណ្ឌជាតិនិងធ្វើឲ្យហិនហោចព្រៃប្រឹក្សានិងធនធានធម្មជាតិរបស់ខ្មែរដូច្នេះពុំមានមូលហេតុអ្វីដែលប្រជាពលរដ្ឋត្រូវតែចរចាជាមួយរដ្ឋអំណាចនេះឡើយប្រជាពលរដ្ឋបានពឹងលើគណៈបកប្រឆាំងសង្គ្រោះជាតិដើម្បីនឹងរំលំរបបគឺអំណាចផ្ដាច់ការរបស់ហ៊ុនសែនតាមរយៈការបោះឆ្នោតប៉ុន្តែមិនបានសម្រេចព្រោះ រដ្ឋអំណាចត្រាចារបានប្លន់យកជ័យជំនះហើយគណៈបកសង្គ្រោះជាតិវិញក៏ពឹងលើកម្លាំងគ្រប់គ្រងរបស់ប្រជាពលរដ្ឋដើម្បីយកឈ្នះគណៈបកប្រជាជនកម្ពុជាដែរតើប្រជាពលរដ្ឋនិងគណៈបកសង្គ្រោះជាតិអាចទទួលបរាជ័យយ៉ាងអាម៉ាស់និងយ៉ាងអយុត្តិធម៌បែបនេះទេប្រកបជាទេបើគណៈបកសង្គ្រោះជាតិក្លាយទៅជាគណៈបកសង្គ្រោះចោលទៅហើយ ហើយប្រជាពលរដ្ឋគិតយ៉ាងណាទៅវិញគឺជាពេលដែលត្រូវតែពឹងលើកម្លាំងខ្លួនឯងជាចាំបាច់ដើម្បីសម្រេចគោលបំណងរបស់ខ្លួនកម្លាំងនេះត្រូវមានការចូលរួមពីផ្នែកគ្រប់និន្នាការរួមទាំងកម្លាំងកាយកម្លាំងចិត្តកម្លាំងថវិកាកម្លាំងប្រាជ្ញាចេញមុខធ្វើបដិវត្តន៍ទាំងអស់គ្នាព្រោះយើងមិនអាចទទួលយកការប្រែកែប្រែលែងតើតើនៅរបបមួយ ដែលពុករលួយពោពេញទៅដោយអំពើជិះជាន់រំលោភស្បាប់ជាប្រចាំប្រើតែហិង្សាជាដំណោះស្រាយបញ្ហាគឺដែលគេអាចចាត់ទុកថាជាគម្រោងស្អុយគ្រាន់តែយកទឹកអប់ទៅជះលើដើម្បីឲ្យបាត់ស្អុយតែមួយផ្លែប៉ុណ្ណោះទេបដិវត្តការឈូកជាជំហានដែលកំពុងតែបោះទៅមុខរួមចាំការអនុវត្តរបស់អង្គការជាតិអន្តរជាតិនេះដើម្បីឲ្យមានប្រសិទ្ធភាពក្នុងការរំលំរបបហ៊ុនសែនដោយអហិង្សានិងដេញយួនពីទឹកដីកម្ពុជា មុននឹងសាងសង់លទ្ធិប្រជាធិបតេយ្យពិតក្រោយការរៀបចំធ្វើប្រជាមតិមួយ
ប៉ាសង្គ្រោះជាតិកំពុងមានចំហរត្រេតត្រោតក្លែងក្លងតើចូលចរចាចែកអំណាចក្នុងរដ្ឋាភិបាលនឹងចែកកៅអីក្នុងសភាចោលឬឬក៏ត្រូវគោរពឆន្ទៈអ្នកបោះឆ្នោតហ៊ុនសែនខ្មែរក្រហមទី2ឲ្យយ៉ាងយួនស្ដេចព្រមចោលសហមនីទទួលស្គាល់រួចហើយគឺវាគ្រប់គ្រាន់សម្រាប់ហ៊ុនសែនដើម្បីធ្វើជានាយករដ្ឋមន្ត្រីចោលក៏បត់ជាតិបម្រើយួនបន្តទៅទៀតហើយ ถ้าในขนมระบอบประชาธิปไตยยุ่นรวมลุ่มระบอบรายการหนึ่งอนุวัตประชาธิปไตยบ้านหรือตีจะทำไมตรัสเพื่อกลุ่มนายตำรวจหรือก็ตรัสเพื่อปฏิวัติทำไมตรึงเงือบบ้าเบาดึงอนาคตยุ่นเอาเช่นปีศาจขมายตรึงตุ่มและหุ่นแสนเอาเช่นปีอำนาจนำไปสลายเทียบหนึ่งลัทธิประชาธิปไตยนี่เจียดำหนักการที่ปีในปฏิวัติการชุก คือถือระบบเจ้ากบฏเจียดขมายกระหอมตีปีอย่างยุ่นรวมกู้รวมเกอร์รวมรุ่นเลยอ้อยดำเนินการในรัฐอำนาจเสียในขนมประเทศนึงจมรุ่งไอ้อันตรายเจ็ดดะสมเพียรแต่จมหน่วยนึงตุ่มเนี่ยตุ่มเราประชาชนขมายมันคลายปฏิวัติการชุกตีปลุกขึ้นนองขณีกันการชุกกรุบใดในขนมมหาบัตรกรรมเนี่ยเนี่ยแต่เฮ้ย ทำไมตรึงอนุวัตยุทธวิธีรำดับเจ็ดมุ้ยโดยมหาตมะเงินทีหนึ่งตรึงทีมที่สลายเทียบโดยประเทศอาหรับหนึ่งตุนิซีเอียิปต์ลิบีหนึ่งซีรีและนั่นแหละโดยประเทศเจ็ดจีมุ้ยประเทศเจ็ดนั่งนำไว้ประเทศเจ็ดบ่าประเทศเจ็ดขมาขนมสกปรกในกระสอบเมียนใส่กระดิกลาหันทุกปฏิบัติการชุกนุประเทศเจ็ดขมาหนึ่งชนะ สมสนับสักกระไดอัตถิบายระบาดลูกอู้ชอโดยต่อตนี้จุมเรียบสัวบองโอนจนรวมชีดได้สลับทุกชุปปฏิวัติการชูแต่ขนมสลบแต่กลายสลบขมายจันบอกโยนกรมนี้อาณาในกรมเชียนเปลี่ยนพ้องจันเบาระบอบขมายกระหอมอกรัตจุนปีจำนวนได้ละโมกอำนาจจันเบาสลักหนึ่งและดักนอมขมายสักเดชภูมิรอโหดดอสับไงขมายสลับ ออกเจ็ดบุญเรียนและรุ่นมหาวิทยาลัยบัตรแดนในกัมพูชาครับบัตรกอสรอลยวนบรรโตจับยกปรุงประตูสับไงยวนกำปองจำรันยกทนเทียนทอมจีดทนเทียนวัปปะท้ออังโกวัดยวนตะตัวบานได้สามปะเตียนจวบปรุงประตูหนึ่งขนมประเทศรอบเมืองแซนฮัตตายวนเจนตรวจตราเศรษฐกิจขมายวนตรวจตราตัวรัฐบาลในโยบายอันเต่าประเวศขมาย คือยวนตรวจตราระบอบประเทศเจนียมกรมมินิขมายกระหอบที่ปีสักไงโดยชนะขมายกำปองรัวขนงชั่วโมรณะชัยใจใจแต่นี้คือเมาปีขมายสลดสลังหลงคล้ายใจเบาบอระตีหนึ่งใจเบาปุ๊ขมายกระบาดยวนครูขมายแต่ไว้ไว้โดยเจริญระบอบกรมขมายสถาบันเจียดเนียนเนียคือสำรับสายบำราประโยชน์อาณาในกรมยวนสำรับประโยชน์ บกกลหนึ่งปะปุ๊กรมอกรัตจุนทางขนงหนึ่งทางกลายประเทศใต้ฝนนอกตอนนี้เมียนแต่ปะเดวัตเต็มเต็มอาจดอสไลปัญหาขมายจังมูลบานปมเมินดอสไลตามกล่อมนายตุ่มรุ้งขนงระบอบกันเจาะบริเตสับไงนี่เต้จับปิเตปะเลสันทิเมาปะเดวัตกาชุกเมียนจุ่มเนื้อม่วงหนึ่งเมียนโกลดาวิชบาลวะให้อนุมัติยกยุทธวิธีอาหังสาดำไปสำเร็จอ่อย บางโกลดาวสำคัญสำคัญอย่างนี้เป็นยังไอซอนในมดทาประเทศขมายบานโจมหมกดาวดำนาคาสิปีหายย้ำซ้มรมลักทาปฏิวัติการชุกเมียนดำนาคาใบมวยดำนาคาสายปนโยลปีกลมนัดปีเพียบจำบัดปีโกลดาวหนึ่งปีสัญญากาชุกปีดำนาคารมลุ่มระบบหลักกาใบดำนาคาก่อสร้างระบบทำไมเสรียุติทอประเทศทปไตยคือดำใบสำรับโกลดาวใบ มวยรวมดอกประเสริฐปียวนยกไอกระเรียนปีรวมลมระบบรายการหุ่นแซมยกสไลเพียบใบอันวัดลัทธิประชาธิปไตยลูกชนะเนี่ยได้ในแต่สเตอร์แตะสัวทาตาขมายไตรเถื่อกำนายตุ่มร้องหรือเถื่อปฏิวัติดำใบดอกสไลปัญหาขมายคือเจสมนัวในเนี่ยสมกลุ่มขบเชียดได้รวมอ้อยประเชียดขมายขาดเปลี่ยนซามสับบุญชนะหมกเฮยในขนมลูกคือเมียนเนี่ยนโยบายบ่อนล้อมพองได้รวมตั้งกี่สัวทาตั้งกี่ไตรเถื่อกำนายตุ่มร้องหรือเถื่อปฏิวัติ ได้ปลุกตั้งกี่สัวทาตั้งกี่ไตรเถื่อกำนายตุ่มร้องหรือเถื่อปฏิวัติเกตไรสัวทาตั้ง
ដើម្បីប្រយោជន៍បុគ្គលឬក្រុមបកនយោបាយណាមួយគឺយើងត្រូវធ្វើកំណែទម្រង់បាទដើម្បីប្រទេសប្រជាជាតិទាំងមូលនិងលទ្ធិប្រជាធិបតេយ្យសេរីសិទ្ធិសេរីភាពគឺយើងត្រូវធ្វើបដិវត្តព្រោះជាកំណែទម្រង់ជ្រៅជ្រះទូលំទូលាយណាស់បដិវត្តគឺដើម្បីប្រទេសដើម្បីប្រជាជាតិដើម្បីលទ្ធិប្រជាធិបតេយ្យពលគឺសម្រាប់ប្រយោជន៍រួមធំធេងកំណែទម្រង់ ในสกมายคือกรอนแต่ดำใบดาซากาเปียประโยชน์ปั๊ดดำใบกาเปียประโยชน์ยวนหรือดำใบกาเปียประโยชน์จันหนึ่งบอร์ติโปลคือขบเขียดขบประชีพเชียดทรงกลมช่วยสังครัวเจ้าหลักการกายตมรงคือดำใบสกปรกพลัดกาจ้าอ่อยในดัดแดงกล่าวอ่านนาฬิกุมยวนจันบังต่อดำใบพลาพโดมันลูกให้เพื่อการเจียมวยหนักดักนวมพลัดกาสับไงคือศพจัดรวมรัวเดชสหาย สมอนเจียมวยจนการเอ็ดเจียมวยเจ้าหนึ่งจนขบเขียดคือเกตตัวยุลพร้อมออยฮอนแซนปะประเชียจนขมายกระหอมตีปีออยในรู้ดอกแดงกล้ามอนาลิกุมยวนจันบันต่อการสกหาลีธามันยกขมายนาทเวเจสตรีเต้ไปเลยนี่สตรีขนมที่บานจัดเวียนลวดสำลักชนาดอยขมเมนกากรบเยอะเต้กำนายตมรงปมแมนเจียคนประยาวในประเชียจะ ขมายเต้ปรบเจียขมายหนึ่งสลับขนมเพียบเจียขย่อมกันแจกเกดาวจมือเอ็ดจมือขบเชียดจมือปกกระลุยหนึ่งยุนโนปนิยกรรมเพราะแต่งออกคะแนนเกิดกระต่ายปีประโยชน์กรมปะนโยบายหรือบักเกอจังให้บางเจ็บปะสังครัวเจ้าโลกจอจ่าใจอำนาจเจียมวยปะ ขบเชียดในเปรตไม่ทำไมนี่ตาขมายใจมันโตกับนายตมรงตามกาจอจารีตากำนายตมรงอาจจะรับประเทศรวมรวมระบบรายการฮอนแซนหรืออนุวัตรลัทธิประเชียดไตบานหรือเต้ได้โกโจวันในดัดแดนให้ขมายบัชนาวอ้อยซ้อมรังสีดำใบสังครเชียดโจช่วยสังครเจ้าตาขมายหลังอาจโลเอาไว้บานคลาตาหลังอาจดอกสายปัญหาทมทมเอาไว้คลาในขนมระบบอ่านนาฬิกุมยวนในรายการ กรมนิ้นี่ใต้ขมายอาจโดระบบบัตรสับไงบางหรือเต้รุกขมายเลยใต้บำราญยวนโนปนิยกรรมดอดได้เพราะซ้อมราศีหลังการศึกษาเจียกรมแต่บ้านช่วยบังการได้เจียนในยมติปีโดยชนะเกปมเฮียนสมเลียได้เจียนในยมนิเต้บาปมเฮียนสมเลียสถาบันสลายเต้ระบบสลายในแต่บำราญยวนโตตะเตียดที่ขบเทียดซ้อมราศีหลังการศึกษาหนึ่งขบประเชียดให้บังโตคอนเทลสลายบาเก้ในแต่น้อมพลิกาเปียระบบสลายคือเกบันโตขบประเทศขมาย ถ้าคอนโทรลระบบบริเชียนยมตีปีเมียนในทา ความเจ้าสถิตสัญญาปีปอนปรามหนึ่งสถิตสัญญาจ่าจ้าหมวยปอนปรมบุญรอยจัดสัตว์ปรมบุญหมวยปอนปรมบุญรอยแปดสตีหมวยปอนปรมบุญรอยแปดสตรามโปลคือความเจ้าอนาลิกมยุนตาสามารถไงตีประมวยตุลาหนึ่งมหาปฏิกรรมหรือไงมาเผยใบตุลาปีปอนละใบขังบกนี่เมียนในยังโดยมาดักตาประเชียดขมาอาจจะเก็บเบาประและมกบรรโตเตียนหรือประเชียดขมาจิตติกรบบองโอน ใจตรประยัดกรมอาคาเปลโดยสไลด์ในกรมอำนาจรายการหอนแสนลุชนะซ้อมรังสีได้ความตรอสไลด์คือกวาดทัดในกรมอำนาจอาญหอนแสนหนึ่งกรมอำนาจในกรมยุนเจียสไฟประวัติคือเจตงเวอร์ได้ปมอาจน้อมอ่อยเรือบอมราปีระบบขบหนึ่งทรงกระลุงขบบานเต้กาไกตมรงระบอบริเจียนในยมกรมมณิสกันเจียยวนเจนเจกาคาเปลคือกรันใจเจียสันได้ลวงโลมในเปรย์ใบสาดคือเจตนำสปึก บรรซาปึกกรมอ้อยเนี่ยจมงือสไลด์โปรโฮยมใต้ปนนอกตัวเจกาบัมราอำเภอปลาดกาบัดบานตามแบบกรมมณีได้ประชีพเจตขมาเมื่อเคยเหมือนใช่ปะโปลคือบัมราสถาบันสลาชีเป้ดำใบบัมรานาในกรมยวนจันนึงบัมราครมปะนโยบายบัดเจ็ดเนียนเนียโดยชนะขมาเตยแต่ทเวปะเดวอดเติบบรรคาเปลเติบบานสำหรับโกดังแต่งใบดำใบไอเกรดประเทศตามกาโดระบอบดำใบรวมล้มประกา ตามหาปฏิกรรมเนียนๆดำใบอนุวัตรลัทธิประเชียธิปไตยเพลียมๆพวกขมายขาดไปสามสัปดาห์มาให้โปลคือขมายเตรียมลมพลศาสตร์กาสันเต็ม
ขมาอาจได้ยานาลิกรมยวนบานตามฉบับอันตรายตามการลบสันติสัญญาเนียนเจียมมวยยวนเหมือนสันติสัญญามาปวนประมวลรอยจัดสมประมวลมวยปวนประมวลรอยแปดสปีมวยปวนประมวลรอยแปดสบใบมวยปวนประมวลรอยแปดสปรัมปีปวนปรัมเต็มเกอไอดอกรวนจันปีอัติปุลจันยวนบ้างบาทเวสมาไงประมวยตุลาเนื่องมหาปาตกรรมมาภัยใบตุลาปีปอนใบคังมกนครองโกลได้คังเลยนี่เต็มทำไมไอ้บอชนอตโดพลักกรมปะนโยบายเจออนาคตตามกิจจ์บ้านครบเปเปเลียดูชนะมันแมนตามการบอชนอตเจมวยฮอนเซนกรมโกโจบอนครนองระบบปุกระลุยระบบเจ้าโดยสับไงนี่เต้สับไงบัชเนียฮริจังทำไมใจแต่บรรโตรวนครนองระบบบริเชียกรมมณีดอกได้โตคือทำไมใจกรุบสันทิสัญญาทำไมยุนเนียนเนียดอกได้ทำไมใจกรุบสถาบันอายองเนียนเนียดอกได้ทำไมใจรวมรวมระบบพันธสัญญาบางเพื่อรัฐธรรมนูญทำไมอ่อยบางโดประปวนบอชนาวอ่อยบางโดบกกลปกกระลุยอ่อยบางเจ็บทำไมอาจเถื่อกะบอชนาวจิตทำไมลอยเสรียุติทอดคือตามการบังการกรมประชาเจตอันตรกาเจียมมนสั้นเจ็บทำไมอาจมีนยุติทอดหนึ่งเสรีเพียบตามการปรลุ่มหนึ่งทบตัวสกอระบบบัตรเจ็ดนิสันหนึ่งไรฟ์ชัวสถาบันเรียนในระบบรายการนิสันเจ็บกะบอชนาวอาจมียุติธรรมคือกรรมการและนวมในกรมประชาชนผู้ในการบัชนาวในขนมกรอบขังกรมประชาชีตอันตรกาสเพียทอมลงทำไมเครื่องสอเสทอมมนุษย์มุ้ยดำใบก่อสร้างระบบทำไมมุ้ยคือเจียรัตทอมมนุษย์เรียนนิยมหรือสาธิตอรณารัตนิยมดำใบดักไอขมายเจริญตามกาบอกประเชี่ยมติดาวเสรียุติธรรมคราวปีเรศเพียทอมมนุษย์บางดำใบสำหรับการเงินให้สเพียทอมมนุษย์ก่อคลายเจสพีธรรมดาเติบสพีทำไมนี่เรียบจอมตายต่างหนึ่งบังการสถาบันเนี้ยมิ่นรัฐาภิบาลกรมประชาธรรมนุนละไอ้กระดิยุทธิธรตามกาบอชนาวเสรีเจสมงัดมันแมนบอชนาวเลือกได้เจกันจบตามหลักบัญคนแสนสับไงมิเต้พรวดเจวิธีได้กดอาละอาจอาจามอกรตจนนึงอาไม่อาเท่าปุกรลุยขบเชียดบานอย่างนี้ดำไปเพื่อเจกงไซเสนาปฏิสักบาลจัดกวดจำนายทางการจิตเชี่ยเชี่ยอัตยาวสำหรับใจบ่มปนปะปุจาวนี่คือดำนาการโดยซ้อมจะวิธีตามการประมาณเมืองในปฏิวัติการชุบขมายใจเพื่อปฏิวัติการชุบเต็มอารมณ์ลมองรุ่นจุ่มรู้สถาบันสังคมอ่อยเราเลี้ยสั้นเต็มอาจดอกลายปัญหาขมายจังมูลบางเชี่ยสถาโตตรงนั้นโดยการเวจอตามการกายตุ่มรุ่งเปลี่ยนอัตราสัตว์เพียบนุเต้คนสายประมินดอกคายกันนะรับมันใจทำไมคืออัตรวยเต้รุกควาจิตจนตีมวยได้ขมายใจจมรุกเจ้าบากรอนแต่กายจมรงเต้คือขมายขาดเป็นปลุกกรอนแต่อันยานเอาเนี่ยนโยบายทำไมขนมปะประเจจนหรือขนมปะสังกูเชิดอาโจตซีกลุ่มมรุงขมาวประจีจิตขมายเจียมมวยธรรมทนแสนนั่งจะโจยวนจันตายปนหลอกดำหนักกาตีมวยในปะในวัดกาชูเยื่อบางคำเชียเยี่ยมปนเยอะประจีจิตอ่อยดังกว้างหนึ่งยลปีเพียบจำบัดปีสถิระบอกขมายปีโกลดายในปะในวัดกาชูนั่งปียศวิธีดำใบสำหรับโกลดายจังใบปนเยอะปีรูปเพียบอหังซาในปะในวัดตามกาการกาชูเตียนถูกรับอำนายสับไงฮะโดยเจียคลายรูปเพียบหนึ่งอำนาจกาชุกนี่ตามปัดบ่มันปะเดวัดกาชุกเต้ได้บ่มพลานกรอบสมบัติสำลับชีวิตมนุษย์คืออาวุธยุทธภัณฑ์ในปะกันเจียยวนในพวกขมายกระหอมตีปีนี่เต้ได้บ่มพลานกรอบสมบัติหนึ่งชีวิตขมายปะเดวัดกาชุกทรายปีวัปปะท้อปีกุมนิตเมตตาท้อตามประปีนี้พุทธศาสนาขมายแต่มันเล็กปีกาปีเศร้าอันตรายปีวัดเชียซาปีนโยบายนั่นปีสังคมมาเกิดสำรับรมดอกอนุวัตโกลไอกาชุกตีมหาชนบานตัวยกกลมนัดสลังนั่นเป็นจัดปีรูปเพียบกาชุกจอบเฉียมวยเตียนทุกรวยมาหายขมายคลานเลยปมตอนบานจุดเฉลี่ยปียศวิธีอหังซาดำใบสำรับโกลดานิปะเดวัตกาชุกศักษาปียศวิธีดำใบอ่อยขมายสำรับโดรบอบเจ้าเชี่ยเวียงกาสลับใจกาชุกปมไอสำรับขมายบานเต้ประกาศชูปนยลปีดำลายมนุษย์สถิตมนุษย์นังอนาคตประเจียดขมายบ้าประเจียดขมายจรวดเสียบโกลได้ฉบับล้อในปะในวัดกาชูหาย
ប្រជាជាតិខ្មែរនៅអង្គការសហប្រជាជាតិការបោះឆ្នោតជាថ្មីគឺមានន័យថាជាការបោះឆ្នោតលើសភាធម្មនុញ្ញផងបន្ទាប់កម្លា
ายสัพพีธอมมนุษย์อ่อยใจเจสัพพีธอมมนาลำใบกรบกรองประเทศตามอำนาจอิติปัญญาจับปีเป็นนุเตเตเมียนการเรียบจำสถาบันรัฐเนียเนียการบอชนาตาจิตทำไมคือลำใบเทวหนึ่งดักอ่อยเรือธอมมนุษย์ทำไมคือดักจูนประเจจิตอ่อยเชื่อเรือตามการบอชประเจมาเตมาขมากรบตามกระปรองเปลี่ยนปารีทั้งไงมาภัยใบตุลาเมื่อปอนเดือนบนโดยใจสมุยขมามันกรันแต่เทวติวิรุมละคูปในทั้งไงนิเต้แบบเลงๆนุเต้ริ้งก็อ้างโดยฮอนซานทักกรมเปลี่ยนนิสลาพายนุเต้พวกฮอนซานกบฏจิตบำรายุนขมายเสริมน้อมคนเจ้าหาทะเลค้าอ่อยเลือกปีใบเลียนใบแสนดำใบอ่อยตะสงกรจิตบรรจุนไปองการสหประชาจิตสมอ่อยองการนี้ช่วยประเทศกัมพูชีเป็นสเพียธรรมร้อนบางคลายเจียสเพียธรรมดาวิญหายเติบสเพียธรรมดาอาจเรียรับทับปีบาลทำไมนั่งสถาบันเนียนเนียทำไมตามมารับทับทอมลุนทำไมได้เรียดอยประเชียชิดตามประเชียมาเตนี่เป็นยังไงได้ยังอาจสันนมัตธาทำไมอาจอันวัดกัดปรมเพียงปารีบาลจุกใจฝึ่งหนึ่งลักษณะโกดายในประเชียชิดหรือโกดายในปารีวัดกาชูคือรวมดอกประเตปิยวนรวมลมระบอบคนแสนกระบอกเชียเตรียมเตียกาประลัทธิประเชียทับสายปัดปัดได้ข้อปีโกดายปะคนแสนได้กี่กาเปียระซาสถาบันนักยกเทวจูอปกรกาเปียอนาในกลุ่มยวนฉันนั่งระบอบประกาศประเทศชนบังโตผู้จะโกนไล่กำนายตมรุ่งตกอนาในกลุ่มยวนตกอำนาจประกาศนั่งปักปูปกอรลุ่ยเอาเนื้อดอดได้รีไอปักซ้อมรังสีหะโดเชียปมเบียนยุดแต่ที่บาร์ล้วนในลายเจเป็นนี่พวกเกศไรท่าโดริมันโดใบปักเดือดใต้เจ็บมันล้มเตรียมเตี้ยเอาเม้นกำนายตมรุ่งได้เชี่ยตรงเวคฮัตเป็นอักประสัตเพียรพวกประเทศเจ็บคอมต่อสู้ลำใบประยอยประเทศประยอยประเทศเจ็บนั่งหลักที่ประเทศจะประทายเจียมมุ่นปุ่มแม่นจ้องกายตมรงใจประยอยสำหรับและดัดนอมเต้รีไอปะฮอนซานหนึ่งปะซอมรังสีเกิดเพื่อลำใบประยอยครมเกหนึ่งปะปุกเกเจียมมุ่นดำนักกาสีปีคือสำหรับอัดบ้านจุกใจลำใบเพื่อดำน้าเอาจากดอนดำนักกาสีใบคือใจเพื่ออัดเสะรบบฮอนซานเจ้าสับไงลำใบเอารบบนักกาหลุ่มลำใบดังอาณาในกลุ่มยวนอ่อยคางแต่บ้านดำใบอาปราลธิประเทศปไตยเชื้อสถาปน์ที่เป็นจุดรุ่นอ้อยสำหรับสีการสขากลุ่มโจรวมเถื่อกาโจจ้าเถื่อกาขนมสเพียเจ้าหนึ่งรับทับปีบาเจ้าดำใบรวมผมดอกเฉียมวยประเทศเชื้อกลุ่มโจรวมเฉียมวยคนสายปลุกกาโจรวมรวมนี้คือประเทศเชื้อไม้ปัจเจจันสตรีบ้านเชื้อปะสังครุเชื้อมันสนับประเทศเชื้อเตลประชังคนสายพองสำหรับสีพองคือประชังปะแต่งปีตามการเตรียมเตี๋ยบักเบาหนึ่งขนมสระให้สมอ่อยอ่อนระเทียดครบความตรอตามองกาสหประชาชาติหนึ่งปลดเตียนเนื้อขนมบล็อกเสรีเต็มน้องเคลียเพื่อมหาปฏิกรรมเพื่ออ่อยแรงแทรกกรุบดีไซน์ตัวแต่งปลดเตตามการสมชัวสามารถเจ็บเพียบในองกาสหประชาชาติสมอ่อยอ่อนระเทียดและตุ่มและตุ่มเล่าตุ่มอ่อนระเทียดโดยการชนัยปลดเด็ดยึดวิธีระบบประชาชาติขมาคือเพื่ออย่างนั้นชกโกรบอำนาจทำไมหนึ่งขนมสระรู้จักอำนาจเจ้าอำนาจขบเชียดอำนาจปักปัวดาวสลายให้อำเปียเนื้ออ่อยอันระเชิดชกสหปฏิบัติการเจมวยระบบราชการเจ็บบรรทอนให้เอาเกิดบายมาความเกลียวประชิดชิดขมายวิ่งตามกรบประชบายแจ้งมวยนกโก้ดาวอักหังสายึดแต่วิธีรุมล้มระบบราชการอันสารหนึ่งบริวารคือตามกำลังประชิดชิดดาวสันเตวิธีได้อายเพื่ออ่อยแจ้งเรียงเสียดำนาการในระบบราชการหรือขนมซอกซ้ำยึดจากวิธีชนัยประดิษฐ์ตัวกันไหลตามการชกโกรกรถอำนาจดึงเทวมหาปฏิกรรมอหังสากรุบดิสัยตุ๊บเสียมันเอาบังการฉบับหรืออันวัดฉบับเนียนเนปานเทียนนึกนิรันดร์บ้าประจีจิตขมายชนะคือสถาบันรัฐรุ่มระบบกรมนิฮอนไซน์รุ่มปักสังกรุจิตก็รุ่มได้บาดสมาชิกการสขาโจรวมโจจ้าถือการจะมวยปุ๊กบักจิตยวนจันก็รังกูรังเก๋บ้าประชีจิตขมายชนะชับๆคือขมายปมไซต์ตัวกรุธนักการเต้บ้าประเทศเต้คืออนาลิกรมยวนกรมขบักจิตได้ขาดปมแม่นประชีจิตขมายเต้สถาบันตะเตจิตก็รลุมคือเมียนกรมประสาริบาลังกรมประสาทอมมนุนเกษเพียดและอัตประยาวตุลาการกัมปูลกรมประสาตุลาการกรมประสากองตัวก
องตัวไฟคลายเจ็ดกำลังอภิเชษบำราประเจจิตบำราประเทศเป็นนุอันตรากรมปีอันตรเจตคือเจ็ดจำนวนดอกเมียนคนประยชน์ทมนะสำหรับกาเปียประเจจิตขมาเชี่ยปีแซ่ปีสำนักมหาอำนาจในกรมประสาสันติศอกองกาสหประเจจิตดำใบอนุวัตอ่อยเป็นเล่นในกิจพรมเพียงมาไทยใบตุลาปอนประบุรอยใจสมุยในปารีและเจ้าฮัทเลคาลอยบับประบุรประเทศดำใบสายหรือไอกระดิโปรณพิษตึกในขมายลางวิ่งเฉียมวยยุ่นปฏิวัติใส่ปังระดับจำนวนกรบแบบย่างปีอันตรายใต้ก็ปุ่มพลิกปีศักรรมมาพิษขมายขนมสกปรัวเชี่ยฮัดน้อมเอาดำน้าแสดงสเตปฮอนในกาเปียสังกุมขมายพองประชังอำเภอกรบกรงระดับแบบอาจยุติทอพร้อมคือเธอเอาระบบรายการของกูของเกลือมาโรลล้มมาโรเลี้ยพองคือเธออ่องร่นเต็มขมายอายหรือบ่มระบ้านติดบกกลบักเจ็ดแหลกจบดอยยุติวิธีหันซาบกาชุบคือเพื่ออย่างน่าอ่อนเมียนกาโคตรขาดฟัดบ่มพอกไปเลือกจิตวัฒนาตามอดดำกติปะในวัดกาชุบตัวคือระบบรายการเส้นได้กิจจังเพื่อเอาประจีจิตขมายโคตรขาดฉลาดลำใบบรรลัยประจีจิตขมายกลมอ้อยขมายเห็นเพื่อปะในวัดรมลมระบบขบัดระบบเกยขมายใช้รวบรวมเพียอย่างตุลมตุลีลำใบประจอยรวมเต็มขมายบานสำราญน้อยขมิ้นกาซองสัตว์เปรย์สายเตคือเตยตุ่มเละเจ้าประยอยบกุลสั้นบาชนะคือสำหรับประยอยร่วมแต่งออกเนี่ยขมาใส่แต่บรรโตโรคยึดติดทอนหรือขนมรบบนิเตรอดอ่อยบานเต็มแต่งออกเนี่ยอายเติบตัวยึดติดท้อให้มันแหน่เนตรกรุบฉบับลุกโดยเนี่ยฉบับมันอาศัยเนี่ยเมียนเต้มันอาศัยเนี่ยกรอเต้มันอาศัยเนี่ยเมียนอำนาจเต้มันอาศัยเนี่ยเสาเต้มันเนี่ยเนี่ยเมียนเพชรสมาคเนี่ยนำจำพวกมกฉบับลำหน้ากาตีบังคือทว่าเอาระบบสัตว์ไงหรือกูหรือเกือรวยหายเติบขมายเตรียมบังการกรมประชาจิตอันตรกาจิตบรรต้นสอบตามดำเนินการในประเทศจิตขมายสอบตามสถานภิพฉบับหนึ่งอันตรจิตขนงเพียบสามกิ้งหนึ่งยึดติดทอในลีบีในซีรีเกบังการกรมประชาจิตดาวกรุบสามอวัตในอันตรจิตมหาอำนาจเนียนนิได้เป็นอาจารย์บังการกรมประชาจิตอันตรกาบานหายเตรียมอันวัดเอาไว้เอาไว้ได้จิตดำเนินการจิตดำเนินการประยุทธ์ตามชันแต่ประเทศจิตยกตามมูลฐานหลักที่ประเจี๊ยบตะไคร้เปลี่ยนๆมนการบัชนาวเตรียมจำโดประปอนบัชนาวทำไมดำใบอประเจี๊ยบอาจบอกหนึ่งเรือตะพ้องหนึ่งอาจเรือเวรจนดาเกสหลังพ้องพวกคือเตรียมเมียนหลักที่ประเจี๊ยบตะไคร้ขนมปะพ้องหนึ่งหลักที่ประเจี๊ยบตะไคร้ขนมประเทศพ้องตามการบังการกรมประชาชนขบวนเนียนเนียจานติดติดตามดำรายการประเทศเมียนมหาไซกองตัวสาธารณกาเกษตรกรรมอุตสาหกรรมกาบอร์เตพนายนิคมจนยุนพนายวินิโยกพนายเตสโจพนายอบรมยุวชนไกลาพนายสังคมกิจสมรับดอกไรห้านภัยเนียเลียพนายวัปปทอปะริธานปรุมประตลอันเตาโปรเวพนายสกคาปิบาลสาเทียรณะสำหรับสำรวจตุ่มเนตุ่มน้องสะเพียนังรัฐาปิบาลดำใบสำรวจกาพลับโดกายปลายระบบกรุบกรองอดบานฉับเราหะโลจิการุมเลียโกโจบอจาวหายมังการกรมประชาชนขปุในการบอชนาทเจ็บบรรทอนตามภายในนโยบายปอดเมียนภายในสมาหารณกรรมอาเซียนสำคัญนะดำใบอภิวัตประเทศกัมพูชีตามการสำรวจจมวยเอรอบอ่อยต้นแต่ตามฉบับยกจะตกดักปีขมายในบอร์เต้โปรเจกต์กำลังสำหรับกายปลายเจ็บขมายครองสรุปหนึ่งเจ็บภายในเจ็บกระหม่อมเจ็บคู่กบาลปฏิเจ็บขมายตัวเต๋อเปรอะสเพียทอมลอยหายเรือสเพียหายเรือรับทัดทอมลอยหายเรือรับทัพิบาลหายเนี่ยดักนอมทำไมอาจหนึ่งบรรโตปุ่งเรื่องสุธาบันอันตรากาตามการยลจิจมเรือระบอกเกตามใบเทืออ้อยรัตแต่เมียนประสัตเพียบเทียบตามการปุ่งรีปุ่งเรื่องเรือลุกเจ้าสุธาบันอันตรากาเนียนนี้รีก็บรรโจตกน้องกรอสูงรัฐาปิบาลทำไมตามใบสเทระเพียบสังกุมเสกได้สร้างในทางทำไมใช้เทือปะในวัดกาชุบมันไม่นอนคนเนียเทือกรมนายตุ่มรงคาดเป็นอัตประยาวบำราสัตรหนึ่งจนรายการขนมสกหนึ่งบอเตนุเต้ดำนักกาปะในวัดกาชุบแต่งใบแต่เต้าเคลียแต่เวงแต่มอกโดดอังกรองเรียนสำรองกับปืนแม่ดำนักกาตีมวย
ตตัวบานจุกใจสมรักละอ้อหายตำหนักการตีปีหนึ่งอาจเมียนพบวิสนาตตัวจุกใจเจียววิจเมียนเตี้ยหายหนึ่งน้อมอ่อยขมายบานแต่ดอลำหนักการตีใบเจ็บบรรจับลอยหักขมายใจชนายอ่อยตำหนักการในมวยในมวยสมรักบานจุกใจลอยกระแตปีประยอยรวมสั้นประยอยประติสั้นประยอยประจีจิตสั้นหายน้อมเคลียบบักเจ้าประยอยบกกลสั้นประยอยบอระติสั้นขมายเย็นบานสมรักดำหนักการตีมวยในปฏิวัติการชุกหายตัวขมายตัวเตยชกคลายปฏิวัติติดหายหายโยนปิดเพียบจำบัดในการถอยปฏิวัติการชุกนี่ลามใบดังลามไอกริชปีปฏิยุนลามใบเสรีเพียบดอยรมลมระบบหลักกาลามใบตัวบานในหลักทิศประเทศตะปไตดอยอาหังสาดอยขมายต่างออกขณีมวยนกอเยื่อกับปงเชียนเชิงโจขนงดำหนักการตีปีขมายใส่แต่ประหยัดคลังเชียงมุนเชียนบักเบาคลังเชียงมุนอาหังสาเชียงมุนบาสั้นเจ้าขมายเยื่อมันจังบักสตรีร่วมเมียนจนรายการหลังบอลเตจักกับปอดนิยมยวนเป็นนุกเยื่อหนึ่งสมรัฐบานจบใจเตียบบาเยื่ออันวัดลำหนักการตีปีบานสมรัฐจักระจอมระงวมหายให้เยื่อในเมียนจุ่มเนื้อคือเยื่อไอ้ดาวดอยสู้แต่เราแวะบังต่อในป่าเลยบวชคือดำใบยกใจจุ่มแน่ในลำหนักการตีใบลำหนักการตีปีอาจเมียนตัวชนะทุนเท้าแต่เจดำหนักการจำบัดสมรัฐอนาคตขมายพรุ่งสตรีหนึ่งโตตุลพรุ่งเกตรงเปรียบปรากำลังบังคับเทียบบังรับบรรยากาศเชี่ยวปรมเมียนปราตัวบ่าเมียนมหาปฏิกรรมคือดำใบเถื่อโคตรคาดหนึ่งนาจีวัตรเชี่ยวเชี่ยวขมายดำใบบังลายบังพายืนตุ๊กนะปุ่มแมนปฏิวัติการชุบเต้ได้บังพลานจีวัตรขมายคือระบบรายการนั่งอ่านนิคมยวนได้บังพายนั่งบังพลานจีวัตรมนุษย์ใจยิงกลมคลายพระจุนดำนั่งเตอองกาสหประชีเชี่ยวเตออันระเชี่ยวมนเถื่อมหาปฏิกรรมเนี่ยนี่บาดขมายคลายคือขมายสลับบาดขมายตัวดอยปรัชญาคลาหานระซาจิวัตรบ้านคือขมายอาชเนี่ยให้หนึ่งชเนี่ยเก็บปัดประกอบดำหนักการตีใบเชี่ยดำหนักการสำคัญบังหายนั่งบรรจบดำใบเถื่อกาจักริสไอกริขมายเตรียมเตียระซาโบรมนาเพียบตะใดเพียบเชี่ยมจ้าเลือประเตจักริสไรเพียบลอยบังการสถาบันไอกริชเนียเนียนั่งจักริสลัทธิประเจตปไตบาดขมายเยิ้มสระลังจ้องบานให้สำลังเตือนเลือดดำหนักการตีใบนิขมายมันเชื่อเรียเจ็บบอกบองเจ้ากาต่อสู้ในดำหนักการตีปีนิเต้ตัวดำหนักการตีใบเชี่ยทานสูงเชี่ยสกแพะมังกรเชี่ยสถิตเสรีเพียบเชี่ยหลักทิประเจี๊ยตปไตในประเจี๊ยเจ็ดขมายตัดตัดคือบรรตัวปียังบานสควอลปีพกงงเงือกอันตะการเชี่ยสำลักสัตว์วัดมกหาย